অত গুসা করে মানাই গেলাম মেম্বারিকে। অত গুসা রে তো না। কিতার লাগি গেছলাম আমি বাড়িত? বললাম। এই, সুলতান, সুলতান, খাড়া, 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 খাড়া। বললাম, লামি দে, আমার ধর। পিটলা, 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 ফটো উঠবে। ইয়াল্লা রে, সোনা রে, সোনা। মেম্বারিকে মানাই গেলা না, দেউসা রাস্তা। ওই। বললাম না। অখন তোরে খাড়া করাইছি, একটা দরকারে আছে, হুন আমার কথা। আচ্ছা, ক কিতা আফজলি? সুন্দর করে কস না কেনে, আফজল কস না কেনে, ইটা লিয়া বার লাগাস কেনে? হুন, কথা কই। তুই তো আমরার বাড়ি মাঝে মাঝে যাস। আমার বইনর লগে মোটামুটি ইটিস বিটিস আছে। তুই রে ভাই, তা আশা ছাড়ি দে, ভাই, গিয়া কুনু লাভ অইতো না। আমি কিতা করতাম তে? হায় রে, সোনা রে, কিতার লাগি যে তুমরা বুঝো না একটা জিনিস, ইবায় গিয়া তো কুনু লাভ অইতো না, ইগা তার বিয়াও করতো না, জীবনেও না। কেনে করতো না? আমার বন্ধু তো এতে খারাপ নি? খারাপ নায়, বালা আছে, মাশাআল্লাহ, আত্তির লাখান দেখতেও লাগের। তো তাকে আরো বালা লাগের, তুই তো খাইয়া গেলে কদ অই গেছস। তোরে তার পছন্দ করতাম, তারে তো পছন্দ করতে আর লাগে। আমার বইনর আশা ছাড়ি দে তুই। হুন আফজলি, তুই ইনো নাক গলাইস না, ইটা তোর আম্মার বিষয় আর তোর বইনর বিষয়। তুই কেনে ইনো নাক গলাইয়া ডিস্টার্ব দিস না রে বা। তুই তোর পথে আট, আমি আমার পথে আটি। ও সোনা রে, বালা কথা কই হুনস না নি? ইনো আমার বইনর বিষয় আর আমার মার বিষয় কিতা, আমারও বিষয় আছে, আমার ইজ্জতর ব্যাপার স্যাপার আছে। বালা কথা কইলাম, তুই আমার কথা হুনিলা। নাইলে কিন্তু আমার জানোস তো কামড়ানির দোষ আছে। এই হুন, আমার বন্ধুয়ে তোর বইনরে বালা পায়, তুই তো ডিস্টার্ব দিস না। ও সোনা রে, বুবার মুখো মাত ফুটি গেছে, তুই তো মাতস কেনে? আমার আর তার বিষয় তুই মাতিস না। বালায় বালায় কইরাম রে ভাই সুলতান, আমার বইনর পথটা তুই ছাড়ি দে, আর নাইলে কিন্তু খবর আছে। হুন রে বা আফজল, তুই তোর বুঝতে নায়, তোর বয়স কম, বুঝছস নি? তুই নি কেনে ইয়া ডিস্টার্ব দিস না, তুই তোর পথে যা। আরে বাপ রে, বাপ রে, বাপ রে, ও আল্লাহ রে, আমি কারে বুঝাইরাম? আমি বুলে ডিস্টার্ব কররাম, তুই তো আমার বইনরে ডিস্টার্ব করের না নি, তুই কোথায়? হে বালা পায় তো, ডিস্টার্ব কই করলো? সব বালা পাওয়া আর বালা লাগা এক নায়, বুঝছত নি? কইলাম না, আমার বইনে তোরে বিয়া করতো না, কেনে আটাই পড়ে সোনা, পরে আবার দুস্তাই পারতাই নায়। আফজল, সোনা ভাইনু রে বা, তুই বুঝতে নায়, খামোখা তুই আমারে ডিস্টার্ব দিস না রে বা, তুই তোর জাগি, আল্লাহর বাস্তে অনুরোধ কররাম। কথা হুনলে না, হুনলে না আমার কথা? আইচ্ছা, ধর চাইন, তোর বইন যে লাইলা, যে লাইলা মুখার নাম, হিন্দু ইতা কইন না। লাইলা যেন তাইরে মনো কর আমি বালা পাই, তাই আমারে বালা পায়। তুই কিতা তোর বইনরে আমার গেছে বিয়া দিলাইবে নি, ক চাইন? এই আফজল, কিতা মাতরে, হুশ ঠিক আছে নি? চড়াইয়া নু দাঁত ফালাই দিমু অক্কলটি। ও গেলে জাগাত, অখন জ্বলর নি, জ্বলর নি অখন, ক চাইন? ও ওলা তোর যেলা জ্বলছে, আমারে কইতো না থাবা মারি কিতা করতে, ওলা আমারও জ্বলের, যে তুই আমার বইনর লগে ইটিস ফিটিস করস, বুঝছত নি? ও বন্ধু, ইগু পাগল, ইগুরে মাতিস না, আট আমরা যাইগি। আমি পাগল না নি? আমি পাগল। চল রে বন্ধু, যাইগি রে ভাই, ইগুর লগে মাতিস না, আইও, আইও। আসলে ইগু পাগল। আইও। পাগল ছাগল লগে মাতি আলা। পাগল, পাগল, পাগল। তুমরা পাগল, তুমরা চৌদ্দ গোষ্ঠী পাগল। আমারে কর পাগল, আমি কইরাম কথা দি, না, না। ওয়াল্লা, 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 ওয়াল্লা। ইখান দেখছো না তো পিছলা, দেখছো নি কুত্তা অকলর লগে মাঝে মাঝে আবার অনো উঠি গেছলাম। ও তো না মাই গো মাই। না, অখন মতইরে বার করতাম অইবো তুকাই, ওগুরে বুঝানি লাগবো। ইগা মনে হয় বুঝবো, তাই বুঝে না কোনটা। সুখ পাইলাম না রে বন্ধু, শান্তি পাইলাম না। হে, সুখ পাইলাম না রে বন্ধু, শান্তি পাইলাম না। ভালোবাসা শুধু পাইলাম মনে যন্ত্রণা রে বন্ধু, মনে যন্ত্রণা। গানে গাইরাম, তোমার যে গানের মূল ফাঁকি তো নাই, বুঝছো নি? এই আফজলি, এই আফজলি আমার লাগি যা দুর্গতি আনে আর কি। তো বন্ধু আমার, বালা বন্ধু। একবার কই তার লগে, বইনর লগে প্রেম করতাম, একবার কই না। তো মনে তো বুঝে না রে, মনে বুঝে না। বন্ধু বুঝো কা? আচ্ছা রে খালার চান, একটা কথা ক চাই। ও যেন আফজলের বইন যেন সুমি, ইগুলো কিতা বুঝোস নি আমার যায়? কতটুক যায় আমার ক চাই? দূর বা মতই ভাই, কিতা যাইতো? সুমির লগে আমার প্রেম কতটুক যাইবো কইরাম, বুঝছো না নি? ইতা স্বপ্ন দেখিস না রে মতই, আমি তোর পিছে। তো দেখো না নি? আমি দেখছি না তো। আইও। দেখতায় না, চোখ থাকতে অন্ধ অই গেছো। তোর বালা মারছি। ও তোর মারছি। আমি তো তোর বালা। সবতা হুনছি। বালা আছইন নি তে ভাই? বালা আছইন তাই। কিতা হুনছো? হুনছি, ইতা বউততা হুনছি। এবারে মানুষ দেখেছইন, দেখা গেছে নি? হুনছি, সবতা হুনছি আমি। তুই যেন আমার বইনটা বালা পাস বিয়া করতে। সারাদিন ধরি অনো উপরে উবাইয়া বই থাকছি আমি। খালি তোর বার চাইরাম আমি, বুঝছস নি? আফজল রে, তুই বউত বড় ফাতার বান্দর। কি উপরে উঠিয়া বইতা আছস, আমরা কইতাম পারলাম না, আমরা বুকা। বুঝছস নি? আর তুই বুকার রাজা। এখন হুন, তুই অইলে বন্ধু, জিগার কি দুস্ত আমার, জিগার কি দুস্ত। কুনতা একটা কর আমার লাগি তুই। আমি তোর লাগি কুনতা করতে পারতাম না রে সোনা, তুই আমার এখন কিছু একটা উপকার করিয়া দে। সারাদিন ধরি অনো বইতা আছি, বান্দরর লাখান বইতা আছি অলান। মতই চান আইবা, মতই চান আইবা। অউ ধরলাম তুমাতান দুইওজনরে। ক আফজল, তোর লাগি কিতা করতাম পারি? তুই আমার বন্ধু সবতার পরে। তোরটা আগে করি, পরে আমারটা করবে। তুই আমার উপকার করতে বলতে অখটা তাও। তুই তো অউ যে একটু আগে কইলে না রে, তুই আমার বইনরে বালা পাস। তুই অখন উপকারটা করবে অইলো কি, আল্লার ওয়াস্তে রে সোনা মতই, তুই আমার বইন কথারে ভুলি যা, আল্লার ওয়াস্তে ভুলি যা, অউ উপকারখান তো আমার করিয়া দিলা। ও আফজল, আমি তো ভুলতাম চাই রে ভাই, কিন্তু ভাই দে, আমি কই তোরে, বুঝবে, কইলে বুঝবে রে বা, তুই বুঝদার মানুষ। সব তো বুঝি, ক কিতা কইতে, আর খান্দা দানে রে বন্ধু হুন, তোর বইনের যে সুরেলা কণ্ঠ, সুরে খাইছে, কি সুন্দর গানর টান দেয় রে ভাই, গলায় খাইলিছে আমারে, আর কুনতা নাই, আর ইনো কুনতা নাই বে আফজল। সেম অলা একটা গলা দেখিয়া নানি, তুই অন্য মুখা রাস্তাটা মাপ। না রে। তোর বালা অইবো, কইরাম। ক, ক। বন্ধু কইছস তো, উপকারটা করিলা তুই। তোর লাগি বালা অইবো, খারাপ অইতো নায়। মানে তো আমার লাগি বালা অইবো, কিন্তু মন তো একটা ব্যাপার স্যাপার, মনের ব্যাপার আছে তো। যেই লাও অউ কদু, তোরে বালা ইলাই বালা মানষর লাখান কইরাম, তুই ভুলি যাইতে, ভুলি যাইতে, ভুলি যাইতে। যাই রে না। জানোস তো আমার দাঁতর বিষয়ে বিষ আছে, কামড়ানির দুষ। জানি রে বা, জানি, দিছলে, একবার দিছলে আমারে, বুঝছো তুমি? তখন কিতা করতাম? তুমি তাকে দিছলে। এরপরে একটা সমাধান কইরা দে আমরারে। তোর কাছে সমাধান তুই করিলা, সমাধান করিলা তুই। কিতা বুঝাইতাম, আমারে উল্টা বুঝাই ও, তোমার খবর তো রইছে, সুজাও, পালামা। ঠিক আছে ভাই। ওকে। হ্যাঁ। লক্ষ্মী ভাই রে বা। একটা উপকার কর ভাইরে। তোর বাড়ি খান্তাত লইয়া যা। এরপরে যে সমাধান অয়, দুই নম্বরে কয় সুমে বালা পায় না, যা, লগ ছাড় দিমনে। হাছা নি? অয়। তে চিন্তা করিলা, কিতা করতাম? কইলা চিন্তা। হাছা কইরে নি? অয়, অয়, আমি তোরে হাছা করি। আমার বইনে যদি কয়, "মতই, আমি তোরে বালা পাই না, তুই আমারে ভুলি যা।" ভুলি দিমনে যা। ভুলি দিবি নি? ভুলি দিমু যা। তে যা। 6 বছর আগে যেন কামড় একটা মারছিলাম, আমি তা তুই ফিরত দিলাইতে পারবে, সমস্যা নাই। ভাই, কামড়টা তা বন্ধ রাখ এখন। ই মারটা মাতিস না, আমার জানো কাঁপে, বুঝছেন, জানো কাঁপে। এই যে কয়টা টিটি ইনজেকশন কয়টা মারছিলে? 32টা। হ্যাঁ। টিটেনাস। টিটেনাস। মারছি বড় বেজাগায়, বেজাগায় মারছিলাম। আচ্ছা। মনে আছে তোমার কামড়ের কথা মনে আছে? আর আল্লাহর ভাই চাইয়া তুমি কামড়টা বাদ দাও, অন্য কুনতা মাতো। যাইতাম নি? যাইতা, যাইতা। এটা গান নিলাও, দোস্ত, দুঃখের। আমি নি? হ্যাঁ। কারে দেখাবো মনের দুঃখ গো সুমি বুক ছিড়িয়া, অন্তরে তো ছেড়িয়া আগুন জ্বলে রইয়া রইয়া। যাওগি, কান্দতে কান্দতে যাওগি। যাই কি ভাই, আইম। আচ্ছা। তারে মতই। তোরে মানাইতাম পারি, ওরে শয়তান ইতি ওটারে তো মানাইতাম পারছি না। সুলতান রে আর না যায় তো তার বালা পায় না ইগু। এগুলা কি কে সুমি, হও। তোমারে আমি শিল্পী বানাইমু, মিস নাই। বিশ্বাস করো, তোমার যে গলা, হয় শিল্পী বানাইমু, টেকা পয়সা খরচ করলে করমু, দরকার মনে করলে করমু। তোমার গলাটা কি সুন্দর। কেনে, আমি অত সুন্দর গান গাই নি? ও যে সুন্দর গলা, রাত 3টার সময় একদিন আমি তোমার গান হুনলাম, মোবাইলে রেকর্ড করছিলাম, দেন হুনলাম। আচ্ছা, হুনো, যেহেতু কইছো আমার কণ্ঠ সুন্দর, তোমার লাগি দুই লাইন গান। খুশি হইবায় নি? হ্যাঁ, খুশি হইমু। দেখি, বাক্কা দিন পরে হুনি। যায় যাবে কুল মান যাবে, প্রাণ গেলেও ভালা। যায় যাবে কুল মান যাবে, প্রাণ গেলেও ভালা। আমি সাধ করে পরেছি গলে শাম কলঙ্কের মালা। আমি সাধ করে পরেছি গলে শাম কলঙ্কের মালা। ওরে সেও পাগল করেও পাগল, পাগলামি তার খেলা। ওরে সেও পাগল করেও পাগল, পাগলামি তার খেলা। প্রাণ বন্ধু বিহনে আমার বহে নদী নালা। আমি সাধ করে পরেছি গলে শাম কলঙ্কের মালা। খুশি নি তুমি? মতই মিয়ার মনের মাঝে কি জ্বালা? হায় রে জ্বালা রে, প্রেমের জ্বালা বড় জ্বালা। এমন এক গান গাইছো তুমি, মন প্রাণ সবটা ভরিলিছো আমার, বুঝছো নি? পাইলে তোমারে আমি পাইতাম, আর কেউরে দেওয়া আচ্ছা, অইছে। বাক্কা সময় অইছে, আম্মা বারছাইরা আমার লাগি। তে আও যাইগি এবলা। ইয়াল্লা, ইটা কি নি? ও, যাইতাম গি। একটু তার মুখে দি চাই, চোখে চোখে চাই। অইছে। এখন যাও, কালকে আবার দেখা অইবো, ওকে? আচ্ছা, আচ্ছা, আচ্ছা। যাও। কিন্তু মনো রাখো, টেকা পয়সা যা যাই যাইবো আমার, তবু তোমারে শিল্পী বানাইমু। কালকে আইতে সময় আমার লাগি চিপস আনিও। চিপস? ছোট্ট এক জিনিস কইলায় নি। বড় কোনটা নাই? Burger, pizza. Pizza? Pizza. Pizza? Yes. চানাচুর, বাদাম সবটা আনবো নে। যেটা পারো আনবা। আচ্ছা, এখন তুমি যাও, আমি আইরাম একটু সময়। আচ্ছা, যাই। আচ্ছা, যাও। যা, মনে করে না যাইতাম তো। আরে যাও তো, কালকে দেখা অইবো। আচ্ছা, আচ্ছা। ওকে, টাটা। ভালা আছো? আচ্ছা। যাই। টাটা। বাপরে বাপ, এক আপদ গেছে। এখন আরেকগুর লাগি ওয়েট করতাম। আচ্ছা, দেখি সামনে যাই। হুন মতই, তুই হউকরা, একবারে লেউরি বুঝিস না। তোর লগে আমরার যায় না, তুই তোর পথে বাগ। তোমার তান লগে যাওয়ার কথা কইয়ার না তো। আমি কইরাম সুমি, সুমিরে আমি ভালা পাই, বুঝছো নি? সুমিরে আমি ভালা পাই, তুমি তাইন আর সুমির বাড়িত যাইও না, বুঝছো? বাপ রে বাপ, বাঘর মুখো রাম নাম, আমারে জ্ঞান দিরায় নি না। যায়নি তোর লগে সুমি রে? কেনে যাইতো? কিতা রে বন্ধু, যায়নি? না, না, যায় না, যায় না। যাইতো না কেনে, আমারে বুঝাও। তার পয়সা আছে, তোমার কিতা আছে? আমার গলা আছে, আমি গান গাই, শিল্পী। ইতা টাইম নাই এখন। এখন সব অইলো টেকার খেলা। ঠিক আছে, আমি কইলে এক কথা। সুমি যদি আমারে কয় বুলে আমি ভালা পাই না, অসুবিধা নাই। আর তোমার তানরে যদি কয়, সুমিও তো বেটা আমরার টেকার গরমে বেটা, এমনেও কইবো ভালা পায়। তার মা তুই ওটা শিল্পীর টাইম আছে নি, পথে ঘাটে বনে জঙ্গলে। ইতা ইনো দেখাইস না। এমনেও বুঝা যাইবো না। তাইর মা একটু লোভী, কিন্তু আফজলি, আফজলি কিন্তু আমার মানুষ আবার। বুঝছো নি? ঠিক করিলিমু তারে। তারে পয়সা দিয়া তারে জাগাত আনিলি। না, সবরে পয়সা দিয়া জাগাত আনতে পারতা নায়। আফজলির নীতি আছে, জানো? সময় আউক, দেখা যাইবো নে। সময়ে খেলা গাইমু। যাগি এখন কই দিতে। দেখা যাইবো নে নাই। আমি কইয়াম যেটা অটাউ। সুমিরে আমি ভালা পাই বাবা। ভাই, তুই হরি যা। তুই হরি গেলে আমি শান্তি। বুঝলাম না, না অইলে কিতা করবে? না অইলে কিতা অইবো? যেখান কপালো আছে ওখানউ অইবো, বুঝছো নি? এ মতই, তুই কিতা মারবে না কিতা? তো মারার ব্যাপার না রে ভাই, খালি তুমি তাইন যে বডি লইয়া আইছো, খালি মারামারি, মারামারি, কাটাকাটি, হানাহানি। ইতা না অইলে অয় না নি, আমারে কও চাই। সমাধান একটা জিনিস আছে না নি? সুন্দর করি সমাধান দেও আমারে, সমাধান দেও। আমি কইলাম নি বুলে সুমিয়ে তুন তোরে, আমি কই, টেকা পয়সা দেখিয়া তুন কয় তোরে ভালা পায়, যা বাবা তুই সুমিরে লইয়া যা। হ্যাঁ, আর আমারে তুন কয় রে ভাই তুই গান গাছ সুন্দর বাগে, তোর মন মানসিকতা ভালা, তোরে ভালা পাই, আমি নিমু। ইনো এর চেয়ে বড় সমাধান আছে? একটা ডাকর কথা আছে না নি? নাচতে না জানলে উঠান তেরা। ইতা জ্ঞান ইনো দিও না বাবা, তুমি তোমার পথে আটো, যাও। নাচতে না জানলে উঠান তেরা না, নাচতে না জানলে উঠান তেরা না। কথারে অন্য অ্যাঙ্গেলে নিও না, বুঝছো নি কিতা? আমি কইছি কোনটা? যারে লইয়া বেজাল, হে দেখতা তো কার আগে। ইগু তো আমার। কইলাম নু সময়ে খেলা বুঝা যাইবো। বুঝছি, তোমার তানরে বুঝানি যাইতো না, সময়ে খেলা, খেলার সময় খেলা অইবো, মাঠো খেলা অইবো। রাজি নি? রাজি। আচ্ছা, আমিও রাজি। ওকে। ঠিক আছে, কালকে বিকালে তারা বাড়ি দেখা অইবো নে ভাই। যাও কি? যাও। কোনো অসুবিধা নাই। বন্ধু, আটো। দেখা যাক কি করে। যাও তুমি। এই আফজল, তুই চুপ থাক, বেশি মাতবে না, তুই কিতা বুঝস? আমি যেতা বুঝি ভালা বুঝি, তোমরার ভালার লাগি আমি কইরাম। আম্মা, হে কি ফাকনা অইছে দেখরায় নি, হে আমরার থাকি বেশি বুঝে, ফাকনার ঘরর ফাকনা। ওই ফাকনির ঘরর ফাকনি, আমি বড় না তুই বড়? আমি তোর 2 বছরর বড়। আমি যেখান কইরাম তোর ভালার লাগি কইরাম, ইতা করছ কেনে? ওই, ওই, তুমি বড় অইয়া গাছর গুছা ধরলিছো। তুমি কিতা বুঝো? কিতা বুঝো? ওয়াল্লা রে, ওয়াল্লা রে, ওয়াল্লা রে, জুনারে খালি মারে বুড়া আমার ফুড়িগুর জীবন নষ্ট করতো, হে খাড়া অইছে। এর লাগি দুই বেটার গেছে বিয়া লাইতায় নি ফুড়ি? তা তো এগুর গেছে দিতায় বলে, আমি তোমার গেছে দিমু বিয়া, আমি আর কুনুগুর গেছে দিতাম নায়। তোমরার ভালার লাগি তো আমি কইরাম, বাদে মানুষ আসাইতায় নায় নি? আল্লা রে বা, আল্লা রে বা, আল্লা রে বা, আম্মা, ইগুরে আমি কিতা করিলাইমু কইয়া দিলাম। এই, বিয়া আমার দুইটা না চাইরটা অউক, আমার বিয়া আমি বইমু, তুই অত টেনশন করছ না রে, হি? তুই মাতিস না গো মাই, আমি তারে যাবার কিলা গুঞ্জরাই, হারামজাদার ঘরর হারামজাদা খাড়া অইছে আমার মান সম্মান মারতো করিয়া। তান মান সম্মান যাইতো, মান সম্মান তোমার থাকলে তো যাইতো। যা যাওয়ার তো আমারও গেছে গিয়া অলরেডি, সব মান সম্মান গেছে গিয়া। তোমার খালি মান সম্মান, মান সম্মান দেওয়া করো। রাস্তাঘাটে তো আমরা চলি, তুমি চলো না। এই সুমি, অগুরে ক আমার চউখর সামনে থাকি যাইতো, কুন্তা লইয়া লেমন বাইরে বাইরে বাবা নামা তো করে বেড়াই। আচ্ছা, আচ্ছা, আম্মা, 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 অইছে, অইছে, অইছে। এই, এই, আর একটা সাউন্ড করবে না, যা, বারইয়া যা। বারইয়া যা, বাদে আইস, বিকালে আইস। আমার কথা হুন, বালা ইলাই কইরা, সুজা সাজা কুনু শয়তানি করিস না। আম্মা, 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 অইছে, বারইয়া যা। একটা শব্দ করবে না, কইছি। বারো কইছি বাড়ি থাকি। খবিস, খবিস। দেখছো নি, বালা লাগে করি আমারে কিরা মারে। বুঝবা গো বেটাইন, বুঝবা দেখবা নে। বেটাইন তো যেটুকু বাড়ি আইয়া ভাঙবো, বাইরে আইয়া তো বুঝবা নে। খাড়া, আমি মতইরে আর সুলতানরে পাইলো, দেখবা নে। যা, বারোই যা। হারামজাদা শয়তান কুনানোর। যেটা মুখে দিয়া তা কর। আচ্ছা, যাও, আও, তুমি এনো করো। আমার মিজাজটা নষ্ট করে ফালাই। ওই যাইও না তো। খাড়া, তে অত উড়াতাড়া কেনে? উড়াউড়ি না রে ভাই, দরকার আছে। উড়াতাড়া যদি অয় যাও গিয়া। যাইতাম না, এটা কোনো সমস্যা নাই, যাও গিয়া। ও আইছইন। আক্কা। আইছি ও, মদন মিয়া। আচ্ছা। এখন আলহামদুলিল্লাহ কইয়া শুরু করো। শুরু করো। হয়, হয়, শুরু করো। তুমি ডাকাইছো, তুমি শুরু করো রে ভাই। বিষয় অইলো গিয়া, তুই তো জানো, যা করার তা তুমরা মা ফুড়ি আমার লগে নির্যাতন করছো, আমার কথা হুনছো না। রাস্তাঘাটে আমি তারারে পাইছি, বুঝাইছি, তারা হকলে তুমারে বালা পাইলাইন। তুমি এখন কারে বালা পাও, তুমি ডিসিশন দিবায়, যারে বালা পাও, তার গেছে আমি তুমারে বিয়া দিমু। আর ওদের অইলে তো আমি তো একটা বেটা মানুষ না রে, আমার একটা দায়িত্ব আছে, ইলা তো আর চলতে পারে না। বাবারে, ফুত অকল, তুমিতাইন যততার পরও চাচিরে খুব সম্মান করছো, আর অউ সম্মান করছো দেখিয়াউ আমি আসলে কিচ্ছু কওয়ার নাই। আমার ফুয়ায় যখন তুমাতানরে ডাকাইয়া আনছে, তখন দেখো তুমিতাইন কিতা ডিসিশন নিতায়, আমার আর কিচ্ছু কওয়ার নাই রে ফুত। ঠিক আছে গো মাই, আফজলে রাস্তাত পাইয়া আমারে যেলা কইছে যে না, আইজ তোর বইন অইলে কিতা করলে নে, তার কষ্টটা আমি বুঝছি। এখন কথা অইলো টেকা পয়সার ব্যাপার নায়, যাওই দেওয়ার দিছি, যাওই খাওয়াইছি, ইটা বাদ দেও। এখন সুমির মতামতটা বুঝিলাই। মতই মিয়া, নু তুমি কিতা মাতরায়? তুমি একতরফা মাতরায়, আমি কিতা কম খরচ করছি নি? তুমি বেশি করছো। হ্যাঁ? বেশি করছো। না, তুমার মাতে বুঝা যার তুমি করছো আর আমি না, করছি না। ভাই, না, এখন বেজাল আইছি না সমাধান। বেজাল আইছি না সমাধান, ও তুমি কইছো তুমার লগে মত আছে, কিন্তু লম্বা মাতিও না, সমাধান। লম্বা নায় রে বা, লম্বা নায়, বাট্টি করো মাত। হয়, হয়। বাট্টি যত অত বালা রে বা। আচ্ছা, খালা, আফজলে যে কথা কইছে তার কথা আমরা হুনি। আমি আর কিতা কইতাম, যা কওয়ার তো তুমাতানরে অনো আনাইলাম। কইলাম, আমার বইনে যেতা কয়, তারে পছন্দ করে, তারেউ বিয়া করবো। সবতার পরে তো তুমাতান দুইজনর কাছে টেকা পয়সা তারা খাইছইন। আমারও ইতা ভাবতে শরম করের, কিছু করার নাই। কিতা গো বইন তুমি, তুমার মতামত কিতা? অখন জানাইয়া দেও তারারে, একটা সাইড লইতে অইবো তো। তোরে কে কইছে আরোয়া? তুই আরোয়া না রে ভাই, আরোয়া তো আমরা। তুই যেখান কইছস অখান ঠিক। আফজল, আসলে তোরে অতদিন আমরা আরোয়া মনে করতাম, কিন্তু তোর মাথাত যে অত বুদ্ধি, আজকে আমি আর আম্মা বুঝলাম। তুই আমরার লাগি অত চিন্তা করস, ইটা জীবনে আমরা ভাবছিও না। আর আপনারারে কইরাম, আমরা যা করছি, আমরার ভুল অইছে, আপনারা আমরারে মাফ করি দেউক্কা। অয় রে বাবা অকল, পরিবারর মাঝে একজন পুরুষ মানুষর যে কতটুক দায়িত্ব আর কতটুক প্রয়োজন, আজকে বুঝলাম। আমার ফুয়ায় যদি না মাততো, তে আমি আসলে কিচ্ছু বুঝতাম পারলাম না অনে। তো মানে আমরা দুইজনে কিতা করতাম, যে বিচারর লাগি আইছলাম, সমাধান দিলাও তুমি দিয়া। আসলে আমার তো বিয়া করার কুনু ইচ্ছা নাই, কিন্তু আমি যেটা করছি আমার ভুল অই গেছে। আসলে মতই ভাই, আমি সুলতান, তুমরারে একটা কথা কই, তুমরা তো জানো আমরার বাপ নাই, আমার মা বইনে তারা মনে করছে যে আমরার সংসার চলতো কিলা, আমি আর অধরা মানুষ, কাম করতাম পারমু কি না, সংসার চালাইতাম পারমু কি না, ও তার আগেও তুমরার লগে একটু শয়তানি করছে আর কি, সংসারটা চলতো করি আর কি। আর বিয়া শাদির ইতা কিছু না, বয়সও অইছে না বইন গুতার, তুমরা আমার বইনটা মাফ করি দিলাইও। আর লাগতো নায়, লাগতো নায়, লাগতো নায় রে আফজল। আমরার তো ভুল ত্রুটি আছে না নি? আমরা এই টেকা পয়সা তোরে ভাই হিসাবে সাহায্য করতাম পারি না, আমরা স্বার্থ তুকাই খালি। ভুল, ভুল, আমরা ভুল করছি রে ভাই। ঠিক কইছো মতই ভাই। আইও, যাই গিয়া আমরা। যাই। আমরাও বহুত ঝামেলা। যাই গি রে ভাই। তোরে আল্লাহ যে বুদ্ধি দিছইন, তুই সামনে দি বহুত আগবাড়বি। আইও। যাই গি। আইও, যাই আসা। দেখছো নি আম্মা, তুমি দেখছো নি? তারা বালা মানুষ বুঝছো নি, এর লাগি বুঝছে। তুমরা চিন্তা করিও না, আমি অখন থাকি কামো লাগমু, আর শয়তানি করতাম নায়, তুমরারে আমি রুজি করিয়া খাওয়াইমু। সবতার পরে তো নানি, আরোয়া অউক, দারোয়া অউক, বেটা মানুষ তো ঘরর মাঝে খুঁটিও।